听日大佬 boss 哥博细哥响成租涉路人远做了路七寡出金地会西施，佢咁靓仔，又有扮圣母棍嘅靓女啦，佢就游水衫扮庞精嚟勾引嗰班咸湿八虎。我阿布拉罕啊，巴罕都要出翻啲龙嚟抢镜先。有啦，等我学旧拜省成个小武领少凤咁表演翻啲武掌戏。好似打关斗冇大刀，边捻个系靓少凤啊？靓少凤原名叫做罗叔明，佢系中华民国广东省顺德县大良镇人士。佢伯爷系财主佬，好能中意听人唱嘢。按日开唱局嚟招呼班老死。靓少凤细细个就听埋睇埋唔捻少戏曲艺术，大个仔就一边读书一边学戏，跟千里驹学做花旦。初时踩台班用艺名小双凤，点捻知收尾大个仔变捻咗斗沙喉，唔唱得女人声，就改艺名做靓少凤，改做小舞。呢斗友仔好似我大佬 boss 哥博细哥咁靓仔，俾观众誉为衛玢璧人。佢拉新马仔系同门师兄弟，唱中版就真系顶呱呱。可惜共产党撕据大陆之后，佢死咗落嚟香港，住向上环大马路，国史人浮于事。冇公开就难日摸住酒杯帝国日子。佛历2497年3月31日礼拜三，饮烧酒饮到脑充血，俾人害咗入东华东院，挨多两日，响4月2日礼拜五瓜齐。路马拉佢买收版，响4月3日礼拜六响湾仔万国殡仪馆出殡。几百人向洛克道睇嘢。